กินอะไรจะมีแต่อย่างเดียวเลยยังไงมา讲แล้วเขาคงแบบว่าอีกไก่แล้วนะ现在哪块比阿大咯？啊，找一下海多。收这有啥子？看我没？这看他那为啥有点贵呢？你只认得你啊？他那个哪里好吃？肉很多。这个也剥。没拿张开呢，张家好了。还那么大的，多那么大的嘛？前面都还是俺们那去，前面都要找哪里的？一万。前面都还关键讲。